네, 올해의 블로그 2024. 네, 이런 팝업이 뜨고 있죠. 지금. 네, 블로그 100인. 올해의 블로그란 다양한 주제에서 영향력 있게 활동한 그의 대표 블로그에 드리는 특별한 이름입니다. 후보, 데이터, 독창성, 전문성 점수로 그다음에 선정하신다고. 네, 이런 거 주신다고 하네요. 네. 문화예술 분야에서는 네, 꿈꾸는 잠바모님, 꿈수다. 네, 이런 분들이 되셨어요. 궁금하니까 열어보겠습니다. 와, 네, 이웃이 7천 명 되시고, 네, 책을 꾸준히 많이 올리셨네요. 독서 리뷰를. 아, 네, 또 제가 좋아하는 김승호 회장님의 책을, 네, 어떤 인사이트를 가지고, 네, 꾸준하십니다. 네. 방문자 수가 몇 명인지 궁금해서 한번, 네, 확인 좀 해보겠습니다. 방문자 수가 몇 명일까? 오늘 확인하는 동안, 네. 예, 약 9천 명 정도. 예, 9천 명, 예, 저기, 약 1,000명 정도 되시네요. 1,000명 정도. 네, 이 정도. 약 1,000명 정도 되시네요. 네. 음, 네. 카드 수제 만드신 건가? 네. 좋은 질문이네요. 내가 부자가 될 상인가? 좋은데요, 이거? 네네. 좋습니다. 네, 좋네요. 네. 네. 이분도 저기 친구 추가해놔야겠어요. 네. 자, 러블리 케이팝. 네. 좀, 네. 어, 이 정도 내시고, 네. 문학 주제 책으로 가시고, 네. 이 정도 순위 되시네요. 네. 자, 이 정도, 네. 음악, 일상, 네. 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 의료학과 박문수, 네. 의사 선생님이시겠죠? 아마도? 네. 어, 네. 꾸준한 글들이 이렇게 올라와 있네요. 네. 좋습니다. 자, 아이 키우는 어머님들. 이분 누구시지? 네, 그냥, 이제 약 관련된, 닉네임 너무 좋은데요? 네. 약 올리는 언니님. 네. 아, 약간, 네. 제가 좋아하는 코드예요. 약간 개그에다가, 네. 닉네임 너무 좋네요. 네. 어떤 글을 많이 올리시는지 한번 볼까요? 음, 프로, 잠깐만. 전체 목록을 보려면, 밑에가 없네. 싱글에서, 네. 전체 목록을 네, 보면은 이런 식으로 이제 글을 꾸준히 올리시는군요. 멋지십니다. 네, 네. 또 자기 전문성을 이제 블로그로 이렇게 잘 표현하고 계시죠. 네, 하루 방문자가 몇 명인지 또 궁금해서 한번 잠깐 확인하도록 하겠습니다. 네, 2,000명, 2,200명 정도 되시네요. 네, 2,200명 정도 되십니다. 네, 대단하십니다. 네, 네. 글자 수는 많지 않으신 것 같은데. 네. 자, 꾸준히 이렇게, 아니네요. 맞네요. 네. 또, 뭐였지? 네.
아, 특수교사 엄마? 또 궁금하네요. 네. 차근차근 육아. 네. 상당히 인상적입니다. 네. 인스타그램도 하시고, 홈페이지랑 블로그로 세팅하셔서, 네. 정말 딱 직관적이고 잘 만들어 놓으셨네요. 좋습니다. 네. 다른 분들도 볼까요? 네. 진짜 이분 궁금한데, 네. 어떤 글을 올리시고 계신 걸까요? 기리나님. 네. 웬 닭강정? 뭐지, 이게? 네. 아니, 그러면 주로 어떤 글을 많이 올리시는 걸까요? 네. 일상, 아까 카테고리가 영화 쪽을 많이 올리시나 봐요. 네. 영화를 14개? 14개? 2개? 영화 또 많이 올리신 것 같지 않은데? 그러면 7개. 일상. 일상 글을 많이 올리시는군요. 어, 일상 글. 네. 꾸준히 일상 글을 올리고 계신데, 네. 아, 무슨 생각을 할까요? 네. 이게 뭐지, 이거는? 음악인가? 네. 광고네요. 예. 이만, 네. 후기를 이렇게 꾸준히 이렇게 정말 일상글을 많이 올리고 계시군요. 네. 어디였지? 네. 왠지 요리사이실 것 같은데. 네. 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 홈페이지 블로그를 이렇게 하셨구나. 강아지를, 포베호드 비속마루. 네네. 아, 제가 개가 안 보였어요. 나 요리사만 보였네. 네. 요리 패션, 살림. 아, 네. 구옥빌라 살림. 이거 궁금한데? 네. 구옥빌라 어떻게 살고 계신 거죠? 대단하시다. 이런 분이 계셨구나. 와, 죄송합니다. 네. 이거 하나하나 다 이거를 쓰고 계시군요. 멋지십니다. 이야, 대단하시다. 대단하십니다. 대단하십니다. 네. 거제도 밥상, 한솥봉. 이거는 업체에서 운영하시는 곳인가 봐요. 좋네요. 네. 좋습니다. 이런 곳이 있나? 네. 거제도 가면 한번 꼭 한번 가봐야겠네요. 음, 음. 유튜브는 따로 운영 안 하시나? 링크가 없는 거 보니까. 네. 식당을 운영하시는 것 같지 않은데? 식당이면은 저기가 나와야 되는데. 네. 뭐지, 이거는? 이거 왜 받으시는 거지? 식당 하시는 것 같지 않아요. 이게 인스타그램이고. 궁금하네요. 거제도 밥상. 식당 하시는 것 같지 않은데?
식당이면은 상호가 나올 것 같은데 안 나온 거 보니까 식당 하시는 것 같지는 않아요. 네. 영화, 게임. 네. 네. 제가 영화는 종종 보는데 요즘 게임이 거의 안 해서 네, 일단 패스. 네, 여행 맛집. 네. 오, 돼지국밥. 아, 이 돼지국밥님 이분이신가? 네. 아, 이 돼지국밥계의 구루. 예. 멘토. 뭐라 그럴까요? 네. 이 돼지국밥계의 이 블ог 포스팅 엄청나게 하신 분 계시거든요. 네, 이분이셨나? 네, 저도 지금 정확히 기억 안 나는데 네, 진짜, 네. 제가 이제 마케팅 강의를 하는 사람으로서, 네. 이렇게, 예, 대단하시죠? 네. 최소한 이 국밥집 찾아다니고, 나중에 이 몰래쿠파님이 국밥집 저기 하시면, 유튜브도 있네? 네. 그럼 무조건 한 번은 갑니다. 물론, 거리가 멀면 사실 못 가니까. 네. 성적 초기에는 아, 탑 30을 목표로 했지만 코로나 재창걸 대단하시네, 이분. 네. 대단하십니다. 네. 몰래쿠파님, 기회가 된다면, 네, 꼭 한번 인터뷰 한번 해보고 싶습니다. 네. 자, 한번 연락드려 봐야겠어요. 네. 스포츠 자동차. 네. 엑셀 도사님. 네. 한번 볼까요? 엑셀 도사님. 제가 엑셀을 다다 보니까. 와. 오, 대단하시다. 오, 네. 예, 저는 엑셀을 많이 쓰진 않지만, 네, 그래도 엑셀은, 네, 정말, 저의 기준에서는 업무 세상을 바꾼 혁신이지 않을까 싶습니다. 네. 주로 이제 고실 때 많이 쓰는데, 네. 와, 네. 음, 사진 오네. 사진 저도 잘 찍고 싶어요. 네. 네. 낚시, 식물 이야기, 식물 이야기. 윤석 상추님. 이거 뭐지 이게? 이게 게임인가요, 이게? 썸네일이 약간 게임 같은데? 아닌가? 네. 글은 266개. 와, 근데 꾸준히 예, 포스팅 하시네요. 한 달에 한 두세 번씩이라도. 멋지십니다. 네. 와, 이거 뭐지? 와, 이분 한번 만나 뵙고 싶은데요? 어디 계시지? 합천군, 윤석상추. 윤- 윤석, 윤석, 어디였지? 어디였지? 운석. 아, 네. 응? 잘못 봤나? 운석상추, 운석상추, 합천군. 음, 네, 연락할 방법이, 네, 이메일 연락밖에 없겠네요. 일단 한번, 네.
네, 일단 이거 추가하고, 일단 이따 하고 일단은, 네. 사진 작가님들, 대단하십니다. 식물, 식물, 사진도 너무 예쁘게 찍으신다. 야, 와, 와, 카테고리 보세요. 와, 네. 비즈니스 교육. 비즈니스랑 교육이 같이 가나? 예? 같이, 엮였나 보네요. 같이. 헛쌤, EBS 나오신 분이시죠? 네. 그린밤 영어, 투자왕, 농구 천재 비즈니스? 아, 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 비즈니스. 닉네임하고 전혀 이렇게 매칭이 안 돼서, 분석 진짜 많이 하시는구나. 음? 네, 네. 부동산 쪽 하시나 봐요. 미술놀이. 망글망글 뭐지? 망글망글? 네. 음. 어린이집 하시는 건가? 음. 와, 이런 거 도안이 되게 많네요. 신기하다. 이런 거 많이 만드시는구나. 와, 능력자십니다. 네, 뭔가 이제 창조하시는 분들 능력자시죠. 네. 또 캐나다 사시는 분이실까요? 한국사. 한국사도 재밌죠. 라울 영화. 일단 24년까지 보고, 네. 23년도 본 적이 없는데, 네, 요거는 네, 따로 영상을 찍도록 하겠습니다. 네. 오늘 영상 이제 기침을 좀 많이 한 걸 좀 죄송하고요. 그냥 원본 그대로 올리도록 하겠습니다. 양해를 좀 부탁드리겠습니다.